بسم الله الرحمن الرحيم. والذين استجابوا لربهم وأقاموا الصلاة وأمرهم شورى بينهم، وأمرهم شورى بينهم ومما رزقناهم ينفقون. والذين إذا أصابهم البغي هم ينتصرون. وجزاء سيئة، وجزاء سيئة سيئة مثلها، فمن عفا وأصلح فأجره على الله، إنه لا يحب الظالمين. ولمن انتصر بعد ظلمه فأولئك ما عليهم، فأولئك ما عليهم من سبيل. إنما السبيل على الذين يظلمون الناس ويبغون في الأرض بغير الحق، أولئك لهم عذاب أليم. ولمن صبر وغفر إن ذلك لمن عزم الأمور. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޝަރަފްވެރި މެހެމާނަށް އަޅުގަނޑުމެންގެ ހިތުގެ އިޚްލާޞްތެރި ޝުކުރާ މަރުޙަބާ ދަންނަވަން. ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު މަލްދާ ޢައްބާސް. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ މާއުނގޫދޫ ސްކޫލްގެ ގުރޭޑް 10ގެ ދަރިވަރު އާއިޝަތު އިމްސާ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުން. ކުރިއަށް ދެން އޮތީ މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި މާއުނގޫދޫ ރައްޔިތުންނަށް މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މާއުނގޫދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، މި ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަތޮޅަށް އަޅުގަނޑުމެން ފެށި ދަތުރުގަ އެންމެ ފަހު ރަށަކަށް މި އާދެވުނީ މާއުނގޫދުއަށް. ވަރަށްވެސް ވިއްސާރަ ވަގުތެއްގަ. އެހެންނަމަވެސް، ތިޔަ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާޔަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މާއުނގޫދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދު ކަންދިމާކުރި ގޮތުން ވިއްސާރަކަމުން އަޅުގަނޑުމެންނަށް އެއްވެސް މަޝްރޫއެއްގެ މަސައްކަތް ރަސްމީކޮށް މަސައްކަތް ކުރަން އޮންނަ ސަރަހައްދުތަކުގަ ފެށޭ ގޮތެއް ނުވެއްވި، އިވެންޓުތައް ބޭއްވޭ ގޮތެއް ނުވި. ނަމަވެސް، އެއިން ކޮންމެ މަޝްރޫއަކީ ކުރިއަށް ގެންދިއުމުގެ ހުރިހާ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ ހުރި މަޝްރޫއުތައް، އިވެންޓުތައް ނުބޭއްވުން ނަމަވެސް، އެ ކޮންމެ މަޝްރޫއެއް ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ އެއްވެސް މަޑުޖެހުމެއް ނެތި ކުރިއަށް ގެންދާނަން، ކުރިއަށް ދާނެ. އެގޮތުން ބަލާއިރުގަ މިރަށުގަ ކައުންސިލް އިދާރާއެއް އެޅުމަށް އަޅުގަނޑުމެން މިއަދު މަސައްކަތް ފަށަން ހަމަޖައްސާފަ އޮތް. އަދި ހަމަ އެފަދައިން ސިއްހީ މަރުކަޒަށް އެކްސްޓެންޝަން އިމާރާތެއް ޤާއިމް ކުރުމަށް މަސައްކަތް ފެށުން އޮތް، ފަށާ ގޮތަށް އޮތް. މާއުނގޫދޫ ސްކޫލަށް ހަތަރު ބުރީގެ އާ އިމާރާތެއްގެ މަސައްކަތް ފެށުން ވެސް، އަދި ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ގޮފީގެ އިމާރާތެއްގެ މަސައްކަތް ފެށުން ވެސް، އަދި ހަމައެއާއެކީގަ ފުލުހުންގެ މަރުކަޒެއްގެ އިމާރާތް ފެށުން ވެސް، މީގެ އިތުރުން ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއްގެ މަސައްކަތް ފެށުން ވެސް. އާދެ، ހަ މަޝްރޫއެއްގެ މަސައްކަތް ރަސްމީކޮށް މިއަދު މޫސުން ތަން ނުދިނުމުގެ ސަބަބުން ނުފެށުން ނަމަސް، އެވަނީ ހަމަޖެހިގެން ގޮސްފަ. އެހެންވީމާ، އެ މަސައްކަތްތައް ކުރިއަށް ދާނެ. އެ ކަން، އެ ޔަގީންކަން އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު ދެން. އިރާދަކުރެއްވިއްޔާ މިއިން ކޮންމެ މަޝްރޫއެއް ކުރިއަށް ދާނެ. މިއިން ކޮންމެ މަޝްރޫއެއްގެ ބަޖެޓު ހަމަޖެހި، މިއިން ކޮންމެ މަޝްރޫއެއްގެ މަސައްކަތް ކުރުމަށްޓަކާ ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް ވެފަހުރި މަޝްރޫއުތައް އެކަންކަން އެގޮތުގަ ކުރިއަށް ދާނެ. މިއިން ކޮންމެ މަޝްރޫއެއް ނިމުމުން އެ މަޝްރޫއެއްގެ ބޭނުން ކުރަން ތިބި ފަރާތްތަކަށް ހަމަ ޔަގީނުން ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުންތަކެއް. މިސާލަކަށް ދަންނަވަންޏާ، ސިއްހީ ދާއިރާ ކުރިއެރުމަށް، ސިއްހީ ދާއިރާއަށް މި މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތް ވެގެންދާނީ، އޭގެ ސަބަބުން އެތައް ފެސިލިޓީސްތަކެއް، ޚިދުމަތްތަކެއް ދިނުމަށް ލިބިގެންދާ ކުރިއެރުމަކަށް. 24 ގަޑިއިރަށް ޚިދުމަތް ބަދަލުކުރުމަށް ސަރުކާރުން ގަސްތުކުރަން، މިކަން ކުރުމުގަ ވެސް މީ ވަރަށް މުހިއްމު މަޝްރޫއަކަށް ވޭ. ސްކޫލަށް އިތުރުކުރެވޭ އިމާރާތް ވެގެންދާނެ ހަމަ ޔަގީނުން ވެސް ސްކޫލަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ލިބިގެންދާނެ ކަމަކަށް. ހަމަ އެފަދައިން ދެން ހުރި ކޮންމެ މަޝްރޫއެއް ވެސް. އާދެ، މީގެ އިތުރުން ހިނގަމުންދާ މުހިއްމު މަޝްރޫއެއް ނުނިމި އެބައި. އެއީ، ފެނާ ނަރުދަމާ އެޅުމަށްޓަކާ ހަވާލުކުރެވުނު މަޝްރޫއު. އަމިއްލަ ކުންފުންޏަކުން ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި މަސައްކަތް ކުރިއަށް ގެންގޮސް އޮތް މަޝްރޫއެއް. ކުރިއަށް ނުގޮސްގެން އަޅުގަނޑުމެން އެކި ގޮތްގޮތުން އެކަމަށް މަސައްކަތްކޮށް، އެންމެ ފަހުން ޓާމިނޭޓް ކޮށްފަ، ސަރުކާރުން އެމްޑަބްލިއުއެސްސީއާ މިހާރު އޮތީ ހަވާލުކޮށްފަ. އެމްޑަބްލިއުއެސްސީން ވަރަށް އަވަހަށް ރީސްޓާޓް ކުރާނެ، ތަކެތި އަރުވައިގެން މޮބިލައިޒް ކުރާނެ. ކޮށްގެން އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫއު އެބޭފުޅުން ކުރިއަށް ގެންގޮސް ނިންމާލަދޭނެ. ހަމަ އެއާއެކީގަ ބަނދަރުގެ މަސައްކަތަކީ އެމްޓީސީސީން ކުރަމުންދާ މަސައްކަތްތަކެއް. ބަނދަރުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން އެދިވަޑައިގެންފަވާ ކަންތައްތަކަށް ރިއާޔަތް ކޮށްގެން އަޅުގަނޑުމެން ނިންމަދޭނަން. މީގެ އިތުރުން ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދާއިރުގަ، ރައްޔިތުން އެދިވަޑައިގެންފަވާ ގޮތަށް މޫދަށް އެރޭ ސަރަހައްދެއް ހެދިގެން ދާނެ ގޮތަށް މި މަޝްރޫއަށް އަޅުގަނޑުމެން ބަދަލުތަކެއް ގެނެސްދީ، ސްކޯޕް ބަދަލުކޮށްދީ، އިރާދަކުރެއްވިއްޔާ މޫދަށް އެރޭ ސަރަހައްދެއް ވެސް ހިމެނިގެން ދާ ގޮތަށް އެ މަޝްރޫއު ކުރިއަށް ގެންދާނަން. އެކަން ތިބޭފުޅުންނަށް ދަންނަވަން. އާދެ، ފުޓުބޯޅަ ދަނޑެއް އެޅުމަށް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް މި މަހުގެ ތެރޭގަ އެބަ ސޮއެކުރަން. މި މަޝްރޫއުގެ އަމަލީ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ ފެށިގެން ދާނެ. އާދެ، ފެނާ ނަރުދަމާގެ މަސައްކަތް ނިމުނީމަ މަގު ހެދުން ކުރިއަށް އޮތީ. އަޅުގަނޑު ވެފައި ވައުދެއް އެއީ، މަގު ހެދުމަކީ އަޅުގަނޑުމެން ކޮންމެ ރަށެއްގަސް ކޮންމެވެސް މިންވަރަކަށް މި ދައުރުގެ ތެރޭގަ ކުރިއަށް ގެންދާނެ ކަމެއް ގޮތުގަ. އެހެންވީމަ، ފެނާ ނަރުދަމާ ނިމުނުހާ އަވަހަކަށް އެކަން ކުރުމަށް އަޅުގަނޑުމެން ތާވަލްކޮށްފަ އޮތީ. އެހެންވީމަ ސީދާ އަދި ތާރީހެއް އަޅުގަނޑު ނުދަންނަވާލި ނަމަވެސް. އަޅުގަނޑުމެން މި އަންނަ އަހަރަށް ބަޖެޓުގަ ހިމަނާނަން އާ މިސްކިތެއް އެޅުން. ބަޖެޓު ފާސްވެގެން އައިމަ މި އަންނަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ މިސްކިތެއް އިމާރާތްކުރުމަށް މަސައްކަތް ފެށޭނެ. އާދެ، އެހެންވީމަ، ޖުމްލަކޮށް މިދެންނެވި ކަންތައްތައް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މިއަދު މި ފެށިގެން ދިޔަ ފެށުމަށް ހަމަޖެހޭ ނަމަސް ކުރިއަށް ދާނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑު މިދިން ހަ މަޝްރޫއަށް އަދި ދެންމެ އަޅުގަނޑު މި ދަންނަވާލި ގޮތަށް ކުރިއަށް ދާނެ މަޝްރޫއުތައް ހަމަ ވަރަށް އިސްކަން ދީގެން އެކަމާ ގުޅޭ ހުރިހާ މުއައްސަސާތަކުން، ކުންފުނިތަކުން، މިނިސްޓްރީތަކުން ކުރިއަށް ގެންގޮސްދޭނެ. މިއިން ކޮންމެ މަޝްރޫއެއް ނިމިގެން ދިއުމުން ހަމަ ޔަގީނުން ވެސް ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުންތަކެއް، ކުރިއެރުންތަކެއް ލިބޭނެ. ޒުވާނުންނަށް، އާއްމު ރައްޔިތުންނަށް، ސްކޫލަށް، ހުރިހާ މުއައްސަސާތަކަށް، ޖުމްލަކޮށް ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް. އާދެ، އެހެންކަމުން މާއުނގޫދޫގެ ތަރައްގީގަ މި ކަންކަން ވެގެންދާނީ އަޅުގަނޑު ހިތުން ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެފަ ހުރި ކަންކަން ފުރިހަމަ ވެގެން ދިޔުން ކަމުގަ. އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ހުރިހާ ވައުދެއް އެ ކަންކަން ވެގެން ދިޔައިމަ އަޅުގަނޑު ހިތުން ފުރިހަމަ ވެގެން ވެސް ދާނެ. އާދެ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ތި ލޮބުވެތި ރައްޔިތުންނަށް މި ކަމުގެ ޔަގީންކަން އަރުވަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިދެންނެވި ގޮތަށް ރައްޔިތުން އެދޭ ގޮތަށް މި ކަންކަމުގަ ކުރިއަށް ގެންގޮސްދޭނަން. އާދެ، މޫސުން ވަރަށް ތަން ނުދިނުމުގެ ސަބަބުން އަޅުގަނޑުމެން ބޭނުންވި ގޮތަށް، ތިބޭފުޅުން ބޭނުންވި ގޮތަށް ކަންކަން، އަޅުގަނޑުމެން އެންމެން ބޭނުންވި ގޮތަށް ކަންކަން ނުގެންދެވުނު ނަމަވެސް، ހުރިހާ ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނާ އެކީގަ ތި ހޭދަކޮށްލާ ވަގުތަށް މި ދެއްވާ މެހެމާންދާރީ އަޅުގަނޑު ހަމަ ހިތުގެ ފުންމިނުން ވަރަށް އުފަލާއެކީ އަދިވެސް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ މާއުނގޫދޫގެ ތަރައްގީގަ ހަގީގީ ކުލަ ޖައްސަދީ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް ނިންމަދޭނަން. އާދެ، މި ދަތުރު މިއަދު މި ނިމިގެން މިދަނީ މި ރަށުގެ މި ދަތުރާއެކީގަ މި އަތޮޅަށް ކުރިއަށް ދިޔަ ދަތުރު. ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް މި އަތޮޅުގެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކޮންމެ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް، އެ ރަށެއްގެ ރައްޔިތުން އަޅުގަނޑުމެންނަށް އެބޭފުޅުން ވިދާޅުވި ކަންތައްތައް ކޮށްދިނުމުގަ ސަރުކާރުން އަޅުގަނޑު އެއިން ކޮންމެ ރަށެއްގަ ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ކުރިއަށް ދާނެ. ސަރުކާރުން މި މަސައްކަތްތައް މި ކުރަނީ އެކަމަށްޓަކާ ހުރިހާ ގޮތަކުން ކަންކަން ކުރެވޭނެ ގޮތް މަގު ފަހިކޮށްގެން. އަދި މިއަންނަ އަހަރަށް ކުރާނެ ކަމަށް އަޅުގަނޑު ހުރިހާ ރަށެއްގަ ދެންނެވި ކަންތައްތައް ވެސް ހަމަ އެގޮތަށް ކުރިއަށް ދާނެ. އާދެ، މި އަހަރުގެ ތެރޭގަ، މިދިޔަ އަހަރު ތެރޭގަ ބޮޑަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހުނީ، މި އަހަރުގެ މި ހިސާބަށް މި ކަންކަން އަމަލީ ގޮތުން ފެށޭނެ ގޮތަށް، ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތުގަ ހުރި މައްސަލަތައް ހައްލު ކުރެވި، ރާއްޖޭގެ ދަރަނިތައް ދެއްކުމުގެ ގޮތްގޮތް ހަމަޖައްސާ، މި ހުރިހާ ކަމެއް ތަރުތީބު ކޮށްގެން، އަޅުގަނޑު ވެފަހުރި ވައުދުތައް ރަށްރަށުގަ ކުރިއަށް ގެންދެވޭނެ ހިސާބަށް ގެންދަން. އެ ހިސާބަށް މިހާރު އާދެވި، މަސައްކަތްތައް މި ފެށުނީ. މަސައްކަތްތައް މި އަހަރާ މި އަންނަ އަހަރު ތެރޭގަ ހަމަ ބޮޑު ބައި ކުރިއަށް ގޮސް ނިމެމުން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވި ގޮތަށް މި އަހަރު އަދި މި އަންނަ އަހަރު ވެގެން މި ދަނީ ރައްޔިތުންނަށް އަޅުގަނޑު ވީ މިކަހަލަ ހަމަ ގިނަ މަޝްރޫއުތައް، ހަމަ ހުރިހާ މަޝްރޫއެއް ވެސް ފެށިގެން ދާ ދެ އަހަރު ގޮތުގަ އަދި އޭގެ ތެރެއިން ހަމަ ގިނަ މަޝްރޫއުތަކެއް ނިމިގެން ވެސް ދާނެ، އަދި ދެން އަންނަ އަހަރު ހަމަ ވަރަށް ގިނަ މަޝްރޫއުތައް ނިމިގެން ވެސް ދާނެ. އެހެންވީމަ، މި ދެންނެވި ގޮތަށް ރައްޔިތުންގެ އުއްމީދުތަކުގަ ކުލަ ޖައްސާދިނުމުގަ އަޅުގަނޑުމެން ރައްޔިތުންނާ އެކީގަ ކުރިއަށްދާނަން، ރައްޔިތުން ގާތަށް މި އަންނަނީ އެހެންވެގެން، ރައްޔިތުން ބޭނުންވާ ކަންތައް ސީދާ ރައްޔިތުންގެ ގާތުން އޮޅުންފިލުވާ އަޑުއެހުމަށްޓަކާ، ކައުންސިލްތަކާ ސީދާ ގާތުން ބައްދަލުކުރުމަށް، މުއައްސަސާތަކުގެ ވެރިންނާ ގާތުން ބައްދަލުކުރުމަށް، އޭގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ ރައްޔިތުންނަށް ފުރިހަމަކަމާއެކީގަ ލިބެމުން ދާނެ، ލިބެމުން ވެސް އެބަދޭ. އަޅުގަނޑު ހިތުން ހުރިހާ މުއައްސަސާތަކެއްގެ ވެރިން ވެސް ކައުންސިލްތަކުން ވެސް ގަބޫލު ކުރައްވާ، އެބޭފުޅުން ހުރިހާ ކަމަކާ ރައްޔިތުންގެ ކަންކަމާގެން މާލެ އައިސް ވަގުތުތައް ހޭދަކޮށް ހުރިހާ ކަމެއްގަ އެ ދާންޖެހޭ ތަކުލީފު، އުފުލަންޖެހޭ ތަކުލީފުތައް މިހާރަކު ނުޖެހޭ އުފުލާކަށް. އެކަންކަން އަޅުގަނޑުމެން ސީދާ ރައްޔިތުން ގާތަށް އައިސްގެން މި ހައްލުކޮށްދޭ މަސައްކަތް ކުރަނީ. ކުރިއަށް އޮތްތާގަވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ އެގޮތުގަ. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންގެ އުއްމީދުތައް މިގޮތުން އަވަސް މިނުގަ ފުރިހަމަ ވެގެން ދާނެ. އާދެ، އަދިވެސް އެއްފަހަރު މާއުނގޫދޫގެ ރައްޔިތުންނަށް އަދި މި އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތައް ކާމިޔާބުވުމުގަ ތިބޭފުޅުންގެ ތި އެއްބާރުލުމާ ތަރުހީބާއެކީގަ ކާމިޔާބީއާ ހަމަޔަށް ދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ޤައުމު ކުރިއެރުމުގަ ދިވެހި ރައްޔިތުންގެ އުންމީދުތައް ހާސިލް ކުރުމުގަ ކާމިޔާބީ މިންވަރު ކުރެއްވުން، ޤައުމަށް އަޅުގަނޑުމެން އެދޭ އުފާފާގަތިކަން ގެނެސްދެއްވުމުގަ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. މަނިކުފާނު ތިޔަ ދެއްކެވި ވާހަކަފުޅުން މިރަށުގެ ރައްޔިތުންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނެސްދީފި. ރަށުގެ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ގިނަގުނަ މަޝްރޫޢުތަކެއް ފައްޓަވައިދެއްވާ، ރައްޔިތުންނާ ގާތުން ރަށުގެ ތަރައްގީގެ ކަންކަން ވިލަރެސްކޮށްދެއްވާނެ ކަމުގެ ފެހި ސިގްނަލް ދެއްވާ ރައީސްގެ ވާހަކަފުޅުން އެކަން ރައްޔިތުންނަށް ޔަގީންކޮށްދީފި. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޖަލްސާއަށް ވަޑައިގެންދެވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުން ޝާމިލްވާ ގޮތުން ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.